感謝大家幫忙，謝謝。感謝大家幫忙，謝謝。感謝大家幫忙，謝謝。 歹勢啦。啊，又遲到了。今天早上那個活動組長啊，說什麼有記者要來採訪啊，叫我去幫他整理辦公室。阿川老師， 恁久無看著。 𠊎記得啦，頭擺大家都喊麼个猴仔猴仔，無想著，也係猴牯，也正經个記者。 哎喲，該就過恁多年了啊！班上个同學吼，大家都變到無麼共樣了。像阿奇啊，佢這下在做立委，逐擺看佢在電視頂高吼，講到大道理全當啊。無講還無人知，頭擺考國文个時節，但係𠊎兜有𢯭手个咧。 𠊎敢講哦，也看著你兜恁有成就哦，𠊎正經當歡喜啊。 哦，請問你係人才教育雜誌个朱先生無？ 係係係。 啊，你好你好，𠊎係學校个活動組長。 哦，組長組長。 哎，歡迎歡迎。哎喲，來到恁早哦。謝先生，這下麻煩帶朱先生去辦公室泡一下茶。𠊎去喊學生仔早兜仔下來，啊。毋使愁啦，這擺採訪吼，𠊎全部摎安排好勢咧。 組長，𠊎乜係學校畢業个啊，你講个安排，係麼个意思？其實𠊎這擺想愛做个吼，係最平實个報導。學校毋使特別安排，也係先過問學生个啦。 也係𠊎帶你去參觀其他个地方。 組長，無相關啊，這位𠊎當熟，就恁樣無閒，𠊎自家做得啦。頭擺，頭擺，頭擺。從前第一次，從前第一次，從前第一次。頭擺該位有當多田地，這下都起樓屋咧。頭擺該位有當多田地，這下都起樓屋咧。頭擺該位有當多田地，這下都起樓屋咧。從前那裡有很多田地，現在都蓋樓房了。從前那裡有很多田地，現在都蓋樓房了。從前那裡有很多田地，現在都蓋樓房了。猴仔，猴仔，猴仔。猴子，猴子，猴子。動物園个猴仔飆上飆下。動物園个猴仔飆上飆下。動物園个猴仔飆上飆下。動物園的猴子跳來跳去。動物園的猴子跳來跳去。動物園的猴子跳來跳去。無想著，無想著，無想著。沒想到，沒想到。